నిర్మల్ జిల్లా తానూరులోని దుర్గా పెట్రోల్ బంక్లో శుక్రవారం వాహనదారులు పెట్రోల్లో నీరు వస్తున్నాయని బంక్ వద్ద ఆందోళన చేపట్టారు. వాహనాల్లో పెట్రోల్ పోసుకొని కొద్ది దూరం వరకు వెళ్లి ఆగిపోవడంతో అనుమానం వచ్చి వాహనాల నుంచి పెట్రోల్ను వాటర్ బాటిల్లో తీయడంతో సగభాగం వరకు నీరు రావడంతో వాహనదారులు ఆందోళన చెంది పెట్రోల్ బంక్ వద్ద నిరసన వ్యక్తం చేశారు. వాహనదారుల ద్వారా సమాచారం అందుకున్న తానూరు తహసీల్దార్ వెంకటరమణ అక్కడికి చేరుకొని బాటిళ్లలో పెట్రోల్, డీజిల్ శాంపుళ్లను సేకరించారు. ఆ శాంపుళ్లను తీసుకుని బంకును మూసివేయించి సంబంధిత అధికారులకు సమాచారం అందించినట్లు తెలిపారు. యజమాని వాహనదారులకు వాహనాలను బాగు చేయించి ఇస్తామని చెప్పడంతో వాహనదారులు నిరసన విరమించారు. वाइट बॉटल जल्दी डाल के निकालो अच्छा रहा तो जल्दी से नहीं जा रहा